অগস্টিন তনকাগে আন্দ্রে উইলিয়াম চালাও কনা দেখা জনকাগে জপটা খন্ডিত নিজেরা সুন্দরভাবে চেষ্টা তো হয়ে কিন্তু অনকাগে আর পেছনে অনকাগে বল হয়ে গেছে সুন্দর সাইড নেটিং নিত লাইন আউট অনকাগে আট আন্দ্রে উইলিয়াম চেষ্টা লাগিয়ে নড়ে কিন্তু সাইড নেটিং হয়ে কেন অনকাগে बिल्कुल 7 नंबर विलियम्स के ऊपर फाउल होता हुए। हेलो ମନୋଜ ବାବୁ, ପରବର୍ତ୍ତୀ ଗ୍ରାଉଣ୍ଡ ପାଇଁ ପ୍ଲେୟାର ମାନଙ୍କୁ ଆହ୍ୱାନ କରିଦିଅନ୍ତୁ, ଡାକି ଦିଅନ୍ତୁ, ସେମାନେ ପ୍ରସ୍ତୁତରେ ରୁହନ୍ତୁ। सिंधा एफसी टीम कप्तान को गुजारिश करना चाहूंगा कि सभी प्लेयर्स को लेके आगे बढ़े। समय को नजर में रखते हुए आप सभी को गुजारिश किया जा रहा है, सिंधा एफसी तुरंत आप आगे बढ़े। ভারী সুন্দর একটা শট আছে, দেখা যায় কিন্তু আয়ান রয় সুন্দরভাবে একটা সহজ কালেকশন করে নিলেন। আবার শট রাখবেন এখন আয়ান রয়। একটা দারুণ শট, লম্বা একটা শট কি করেছে, দেখা যায় আপনি গুমান কভারিং দেখেন নিত কিন্তু বল বাহরে নিত সালখান নাম ଖେଳିଛନ୍ତି ପ୍ଲେୟାର। ଅଣ୍ଟାକେ ପୁଣି ଲକି ବାବୁ ନିତ বল রিসিভ করতে লম্বা শট, ছোট্ট সেদিকে বল দেখা যায় কিন্তু সেগুলো চালা বলে কিন্তু চিনো আলী চালান 8 চিনো থেকে বল বাঙ্গাল টিম খেলাড়ি খেলোয়াড়ি নাকি রাইসান টুরু কিন্তু বেশ রাখে নিত আউট। বল চাপা নিত গুমান সিগন কাকে সুন্দর চেষ্টা তাই কেন দেখে সুন্দর ক্লিয়ার করে রাখেন বল আর ভেতরে যাওয়া চালা আমাদের আন্দ্রে আরো সুন্দর ভারী বড় একটা ক্রস হয়েছিল, দেখা যাক কিন্তু 13 নম্বর গোলের বল সুন্দর ভাবে চেষ্টা রয়েছে, অনেক সুন্দর সেটারও হেডার ক্লিয়ারেন্স সেবাতারে কহিবে দর্শক বন্ধু। সিটিং গোলের বল পুরি সামনে ମାଡୁଆ ଗାବି। ভালো जबरदस्त सिंधा एफसी टीम अडूसरा टेक्निकल अडूसरा सुंदर दरकार बॉल आप नाना थे बॉल Incredible finishing touch by number 10. बहुत ही बढ़िया अति चरा फिनिशिंग करा खिलाड़ी 10 नंबर खिलाड़ी রাইসেন বাবু দশার গোল এখন অতি চমৎকার ভাবে রাইসেন টুডু। সময় নেই। अंडर 19 टीम के लिए ये खेल चुके हैं टीम इंडिया की ओर से रायसेन टुडू। एक बड़ी बात होती है कि अपने देश के लिए कोई खिलाड़ी खेले। বহুত ही बढ़िया। দেখা যাক বর্তমান কোন চেষ্টা করবে। দুই সুন্দর পছরে রয়েছে বর্তমান টিম উইলিয়াম চেষ্টা করবে বর্তমান তারপর बहुत ही बढ़िया कोशिश বিলকুল ये গোল পাস দিলাম, অনেক দুর্বল পাস করবি। 13 বলের বল বর্তমান সামনে পরিচিত বর্তমান বল দেখা যায় ভুল করে গুমান সিং ক্লিয়ার করছে বর্তমান। না না, গুমান গোল করছে বর্তমান তা করে নিয়ন্ত্রণ গোল কিন্তু নাই। বর্তমান সীমা রেখা অতিক্রম করছে বর্তমান সামনে পরিচিত বর্তমান দেখা যায় 10 নম্বর রয়েছেন বর্তমান গোল গোল মমতা করে বহুত শট রিলিজ করতে কিন্তু দুর্ভাগ্য বিলকুল। Silda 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 FC.